냉장고 바꿀까 말까 고민 중이었다면 지금이 진짜 타이밍이에요. 905리터 대용량 포도어에 깔끔하고 세련된 삼성 비스포크. 하루에도 수십 번 냉장고 문 여닫잖아요. AI 절약 모드로 전기세 아끼고 올해 나온 모델이라 내부는 더 넓어져서 대용량 식재료도 수납 걱정 없어요. 정온 기능이 좋아서 더 오랫동안 신선하게 보관할 수 있고 조용해서 밤에도 거슬리지 않아요. 냉장고 한 번 사면 최소 10년은 쓰는데 이 정도는 돼야죠. 게다가 지금 32% 할인해서 170만원대까지 내려왔어요. 특가 가격이라 할인율 언제 바뀔지 몰라요. 얼른 왼쪽 제품 보기 눌러서 바로 확인해보세요.